สบปาด อำเภอแม่เมาะ จังหวัดลำปาง รายการนี้ออกอากาศทุกวันอังคารในสองช่วงเวลา คือตี 4 ไปจ๋นเถิงตี 5 ช่วงนึ่ง แล้วก็ตี 5 เกิ่งนะ ไปจ๋นเถิง 7 โมงแม่เจ๊าช่วงนึ่ง ออกอากาศผ่านตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของตางวัดฝายหิน และสถานีวิทยุวัดฝายหิน บันทึกเทปเอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคนิค กฟผ. แม่เมาะ บันทึกเทปเอาไปออกผ่านตางยูทูบของอาตมาภาพ พระสาธิต ธีระปัญโญ เอาไปออกผ่านตางเฟซบุ๊กของอาตมาภาพ พระสาธิต ธีระปัญโญ เอาไปออกผ่านตางเพจเฟซบุ๊กของสถาบันธรรมาภิวัฒน์ โดยตี้ต้านผู้ฟังนะ ต้องไปกดไลก์นะ ไปกดแชร์ ไปกดกระดิ่งตี้เปิ้นฮ้องว่าซับสไครบ์นะ ของยูทูบ ของเฟซบุ๊ก แล้วก็เพจเฟซบุ๊กก่อน แล้วก็สามารถไปติดต๋ามรับฟังย้อนหลังได้นะฮะ ต้านผู้ฟัง เฮาปะกั๋นในวันนี้เป๋นช่วงก๋านเปลี่ยนฤดูนะ จากฤดูหนาวเข้าสู่ฤดูร้อน แล้วก็ปะกั๋นในช่วงของก๋านแพร่ระบาดของโรคโควิด-19 แล้วก็ปะกั๋นในช่วงโอกาส เริ่มมีมาแล้วเรื่องของหมอกควันไฟป่า PM 2.5 สถานการณ์ก็เริ่มฮู้สึกว่าจะบ่ค่อยปลอดภัยนะ บ่ค่อยมั่นคงในชีวิตนักขึ้นด้วยหลายๆ เรื่องนะฮะ เอาเป๋นเรื่องๆ ก่อนเนาะ เรื่องแรกนะ อู้เถิงเรื่องของก๋านแพร่ระบาดของโรคโควิด-19 ต๋อนนี้ก็อยู่ตี้เกือบ 20,000 นะ 20,000 คนตี้ติดโรคนี้นะฮะ ฟังตางวิทยุตะวา ก็ สบค เปิ้นประกาศออกมา ตั๋วเลขตะวานี้ก็ประมาณสัก 20,000 กว่าคน เสียชีวิต 40 คน แล้วก็เน้นย้ำว่าผู้ตี้เสียชีวิตเนี่ยส่วนใหญ่เป๋นผู้สูงอายุ เป๋นผู้มีโรคประจ๋ำตั๋ว แล้วก็ไม่ได้รับการฉีดวัคซีนนะ อันนี้อาตมาเน้นย้ำเนาะ กับต้านผู้ฟังทั้งหลายนะฮะ เฮาต้องป้องกั๋นตั๋วเก่านะ ณ วันนี้นะ เพราะว่าเปิ้นแพร่ระบาดไปทั่วทุกหัวระแหง เรื่องของก๋านล้างมือด้วยเจลแอลกอฮอล์ ใส่แมสก์นะ โซเชียลดิสแทนซิ่ง อยู่ห่างกั๋นนะ ไปทุกตี้ทุกตางอะต๋อนนี้นะฮะ เพราะว่าสายพันธุ์ใหม่ก็คือโอไมครอนเนี่ยมันติดกั๋นง่าย แต่ความรุนแรงของมันเนี่ยก็บ่ปอนักปอหนานะฮะ แต่ว่าเฮาก็บ่ควรประมาทนะ อันนี้อันนึ่งเนาะ อันตี้สอง เป๋นเรื่องของหมอกควันไฟป่านะ มากับหน้าฮ้อนหน้าแล้ง ซึ่งวันนี้เป๋นวันตี้ 1 นะฮะ เดือนมีนาคม พุทธศักราช 2565 เป๋นวันแรกของเดือน ก็เริ่มมีก๋านเผานะ หลายตี้ประกาศห้ามเผาแล้วนะ นะฮะ แต่หลายตี้ก็ยังบ่ประกาศเตื้อ ก็เริ่มมีก๋านเผา ด้วยความตี้ช่วงหน้าเนี้ย ฤดูเนี้ย ถ้าเผาแล้วเนี่ย ควันมันไปบ่ไก๋นะ ควันมันก็วนเวียนอยู่ในลมนะ ในช่วงอากาศตี้สามารถพัดพามาเถิงเฮาได้ หรือไหม้ป่าไหม้ดอย เพราะฉะนั้นต้องเฮียนฮู้วิธีก๋านในก๋านก๋ำจัดใบไม้ เอามาเป๋นปุ๋ยหื้อหมดเลย อย่างอาตมาภาพเนี่ย ตี้วัดเนี่ย ใบไม้นัก เพราะว่าต้นไม้เริ่มใหญ่นะ ปลูกต้นมะม่วง ปลูกต้นไผ่นะ เริ่มนักละนะฮะ ก็หื้อจาวบ้านนะ หื้อละอ่อนกวาด เสร็จแล้วก็เอาไปเทตี้แปลงผักนะ เอาไปหมักกับดินตี้แปลงผักปู้นเลย ลงตี้แปลงผักปู้นเลย นะ มันก็ได้ประโยชน์อะนะ ฮู้จักก๋านแปรรูปออกมาเป๋นปุ๋ยนะ มาใจ๊ประโยชน์ ก็ดีกว่าเผา เผาเกิดมลภาวะนะ อันตรายต่อสุขภาพนะ อันนี้เรื่องนึ่งนะ ตี้อู้เอ่ยกั๋น แล้วก็หมอกควันไฟป่านะ ซึ่งก่ำลังครุกรุ่นนะ เริ่มมีนักขึ้นในภาคเหนือของเฮา แหมน้อยนึ่งก็จะต้องปิดหูดังกั๋นนะ จะใส่แมสกั๋นโควิดแล้วต้องมาใส่แมสกั๋น PM 2.5 เข้าสู่ร่างกายแหม มันก็ทำหื้อมนุษย์นั้นได้รับความลำบาก ก้าแมสตี้สวมกั๋นอันโรคโควิดก็ปอหายใจ๋ปอบ่ออกแล้วนะ แล้วต้องมาปิดกั๋น PM 2.5 แหมนะ สองจั๊นนี่นะ สามจั๊นนี่นะ โห อึดอัดนะฮะ เพราะฉะนั้นต้องจ้วยกั๋นเนาะ ต้องจ้วยกั๋น คือถ้ามันเป๋นใบไม้เป๋นขยะในวัดเนี่ย มันก็สามารถแป๋งได้ ทำได้นะฮะ อันมีตั๋วอย่างนะ ตี้เจียงใหม่ ตี้วัดพระสิงห์ อาจ๋ารย์พระครูโสภณปริยัตินะ ไปผ่อเปิ้นได้เนาะ ใบไม้ใบหญ้าตี้กวาดตี้ตกเนี่ยนะฮะ ต๋ามต้นไม้ต้นตอก เปิ้นก็กวาดเก็บไว้ แล้วก็เอาไปหมักทำปุ๋ยนะ ต๋อนนี้ปลูกผัก ปลูกผักก๋างเวียงเจียงใหม่นะ วัดพระสิงห์วรมหาวิหาร หื้อลูกพระลูกเณรปลูกผัก ก็เอาปุ๋ยตี้เกิดจากใบไม้ตี้เอาหมักเนี่ย เอามาเยียะ เอามาทำกั๋นนะ อันนี้ก็น่าชื่นชม น่าอนุโมทนา น่าเอาเป๋นแบบเป๋นอย่างนะฮะ ท่านผู้ฟัง วันนี้นะ เฮาอาจจะค่อนข้างจะเริ่มฮ้อนขึ้น อากาศเนาะ บางช่วงก็หนาว ในช่วงเจ๊าหนาว แต่ช่วงสายๆ มาฮ้อน ต้องระมัดระวังสุขภาพนะ ของตั๋วเก่าโตย เพราะว่ามันเป๋นก๋านเปลี่ยนแปลงของสภาพอากาศนะ เข้าเดือนมีนามาแล้ว มีนา เมษา พฤษภาเนี่ย 3 เดือนนี้นะฮะ ก็เป๋นฤดูร้อนนะ ก็ทำหื้ออึดอัดนะ ทำหื้อเหงื่อไหลไคลย้อย แล้วก็ตี้สำคัญก็คือ ความบ่สงบของจิต ความนิ่งของจิตมันบ่มี ก็เกิดปฏิฆะง่ายนะ ความโขดได้ง่าย เพราะว่ามันฮ้อนนะ อึดอัด คับข้องใจ๋กับความฮ้อนนะ จะต้องมาปะกับรถ ปะกับคนขับรถบนท้องถนน ปะกับผู้คนตังหลายนะ อู้ถูกใจ๋บ่ถูกใจ๋ เผลอๆ นี่เอาสุมาเต๊อะ เอาหมากกุยใส่ตี๋ปาก ผิดหัวกั๋นวุ่นวะวุ่นวายนะ เพราะฉะนั้นต้องใจ๋เย็นๆ หน้านี้นะฮะ ฤดูร้อนนี่ต้องใจ๋เย็นๆ นะ มองให้ลึก นึกให้ไกล ทำใจให้กว้าง มันจะได้สบายอก มันจะได้สบายใจ๋ มันจะได้บ่วุ่นวายวะวุ่นวายใจ๋นะท่านผู้ฟังนะ นะฮะ ในโอกาสนี้ก่อนตี้จะอู้เอ่ยเถิงเรื่องราวตี้จะเอามาอู้กั๋นในวันนี้ ติดค้างท่านผู้ฟังไว้ในอาทิตย์ก่อนๆ ในจันทร์ก่อน ในวันอังคารก่อนๆ เปิ้นถามมาว่า เอ๊ะ พระอาจ๋ารย์ กำว่าสมณะ แล้วก็บรรพชิตเนี่ย มันมีความแตกต่างกั๋นอย่างใดนะ มันมีความเหมือนกั๋นอย่างใด เพราะว่าในครั้งก่อนเนี่ย จ๋ำได้ว่าวันวิสาขะ วันอันมาฆบูชานะ บาปเว้นเน้นบุญเลิกขุ่นใจเนี่ย วันมาฆบูชา ก็อู้เถิงเรื่องนี้ อู้เถิงเรื่องของสมณะนักบวช อู้เถิงเรื่องของบรรพชิตนะ เพียงแต่อู้ว่ามันมีนักบวช มีพระสงฆ์จ๋ำนวน 1,250 รูปมาประชุมกั๋นโดยบ่ได้นัดหมาย อย่างนี้นะ เปิ้นก็เลยสงสัยกำนี้ว่า เอ๊ะ พระอาจ๋ารย์ กำว่าสมณะเนี่ยมันคืออะหยังนะ บรรพชิตมันคืออะหยังนะ เปิ้นถามมาในไลน์ ถามมาในไลน์ก็เลยบอกว่า โอ้ เป๋นกำถามตี้ดีมากนะ เดี๋ยวอาทิตย์หรือว่าวันจันทร์หน้าก็จะเอาเรื่องนี้มาอู้ในช่วงต้นของรายการ แต่ว่าเวลามันบ่ปอ เวลามันบ่มีนะฮะ แต่ในวันนี้เนี่ย เวลาปอเวลามีเริ่มรายการเลย ก็เอามาอู้หื้อท่านผู้ฟังตังหลายได้ฟังกั๋น แต่ว่าก่อนตี้จะไปฟังเรื่องนั้นนะฮะ มาฟังเรื่องนี้ก่อน เรื่องของเจดีย์ศรีสองเมือง ดอยนางแก้ว ซึ่งเป๋นเขตรอยต่อ จังหวัดเจียงใหม่กับจังหวัดเจียงฮาย เปิ้นจะมีงานยกยอดฉัตรนะ ฉลองสมโภชเจดีย์ศรีสองเมือง ก็คือเจดีย์ดอยตุงจ๋ำลอง เจดีย์ดอยสุเทพจ๋ำลอง แล้วก็เปิ้นจะมีก๋านถวายตานศาลาพระศรีสองเมือง ตลอดจ๋นเถิงสิ่งก่อสร้างทุกอย่างนะ ตี้ม่อนพระศรีสองเมือง ดอยนางแก้ว เป๋นเขตรอยต่อของจังหวัดเจียงใหม่กับจังหวัดเจียงฮาย จะเริ่มมหกรรมงานบุญขึ้นในวันตี้ 18 จ๋นเถิงวันตี้ 20 มีนาคม พุทธศักราช 2565 ก็ท่านผู้ฟัง ในวันตี้ 18 เนี่ย เป๋นแรม 1 ค่ำเดือน 6 เหนือเนี่ย ก็จะเป๋นพิธีพุทธาภิเษกเหรียญพระเจ้าศรีสองเมือง แล้วก็เหรียญแม่นางแก้วนะ โดยจะเริ่มเวลา 18 นาฬิกาตลอดทั้งคืน พร้อมเบิกเนตรนะ พระเจ้าศรีสองเมือง กวนข้าวติ๊บสองตำรา สองหม้อสองจังหวัด ก็คือจังหวัดเจียงใหม่กับจังหวัดเจียงฮายนะ ซึ่งอันนี้เป๋นวันแรกเนาะ วันตี้ 18 มีนาคม จะเป๋นพิธีพุทธาภิเษกเหรียญพระเจ้าศรีสองเมือง เหรียญพระแม่นางแก้วนะ โดยเริ่ม 6 โมงแม่แลงนะฮะ มีก๋านเบิกเนตร มีก๋านพุทธาภิเษก มีก๋านกวนข้าวติ๊บ สองตำรับ สองตำรา สองหม้อ สองจังหวัดนะฮะ แล้วก็วันตี้ 19 ซึ่งเป๋นวันเสาร์ เสาร์ตี้ 19 มีนาคม พุทธศักราช 2565 เนี่ย แรม 2 ค่ำเดือน 6 เหนือ เป๋นวันประกอบพิธียกยอดฉัตรประดิษฐานเหนือยอดเจดีย์ศรีสองเมือง ก็คือเจดีย์ดอยตุงจ๋ำลอง แล้วก็เจดีย์ดอยสุเทพจ๋ำลอง ในวาระโอกาสนี้ท่านผู้ฟัง เวลา 8 โมงจ๋นเถิง 2 โมงแม่แลงนะ หรือว่า 14 นาฬิกา ก็เปิดโอกาสหื้อปี้น้องจาวบ้านพุทธศาสนิกชน มาปู๋จาผ้าแพ ปู๋จาเหรียญพระเจ้าศรีสองเมือง เหรียญพระแม่นางแก้วนะ เวลา 14 นาฬิกา 39 นาที ประกอบพิธียกยอดฉัตรศรีสองเมือง เจดีย์ดอยตุงจ๋ำลอง เจดีย์ดอยสุเทพจ๋ำลอง พร้อมเจ้าภาพกล่าวถวายเจดีย์ศรีสองเมืองและสิ่งก่อสร้างไว้ในพระพุทธศาสนานะ เวลา 18 นาฬิกา 39 นาที หรือว่า 6 โมงแม่แลงนี่นะ 6 โมง 39 พระสงฆ์เจริญพระพุทธมนต์ อบรมสมโภชนะ เสนาสนะ จ๋นเถิงเวลา 22 นาฬิกา ประกอบพิธีสวดเบิกนะฮะ ในวันอาทิตย์ตี้ 20 มีนาคม พุทธศักราช 2565 เป๋นแรม 3 ค่ำเดือน 6 เหนือ อันนี้เป๋นงานแห่ครัวตานหัววัด จ๋ำนวน 220 วัด ในเขตอำเภอดอยสะเก็ด อำเภอเวียงป่าเป้า แล้วก็ใก้เคียงนะ พร้อมขบวนแห่ผ้าห่มพระธาตุเจดีย์ศรีสองเมือง ของสองจังหวัดนะ เพื่อห่มเจดีย์ศรีสองเมือง ในงานนั้นมีก๋านแสดงซอเล่าขานต๋ำนานดอยนางแก้ว ประวัติก๋านสร้างพระเจ้าศรีสองเมือง แล้วก็ก๋านยกยอครูบาอาจ๋ารย์ในอดีต ตี้ร่วมคิดร่วมสร้างจวบจ๋นเถิงปัจจุบัน จากศิลปินล้านนานักหนาปาป้างนะ กิจกรรมก๋านแสดงทางด้านวัฒนธรรมล้านนา สมโภชตลอดทั้งวัน ก็ในโอกาสนี้ท่านผู้ฟัง ก็ขอเจริญพร เจิญจวนป้อแม่ปี้น้องพุทธศาสนิกชน ศรัทธาประชาชนทั่วไปเนี่ยได้มาฮ่วมพิธี เอาไว้เป๋นประวัติศาสตร์จารึกไว้ว่าเฮาได้สร้างสัญลักษณ์ของพระพุทธศาสนา โดยเฉพาะพระพุทธรูป แล้วก็พระธาตุเจดีย์ ซึ่งเป๋นสัญลักษณ์ของพระพุทธศาสนาไว้ตี้ดอยนางแก้ว อย่างตี้อาตมาภาพอู้ประจ๋ำ หนตางมันกดนะ หนตางมันขึ้น มันลง มันลิ่ง มันจิ๊ง คนขับรถก็จิตใจ๋บ่ค่อยม่วนละ ในก๋านขับรถในตางอย่างอั้นน่ะนะ อุบัติเหตุก็เกิดบ่อย ครูบาอาจ๋ารย์เปิ้นก็เลยมีเทคนิคนะ มีกุศโลบาย ก็ไปสร้างสัญลักษณ์ของพระพุทธศาสนา มันก็เหมือนกับดอยขุนตาล ตี้มีพระพุทธรูปอยู่หั้น ก็ทำหื้อคนขับรถอุ่นใจ๋ แต่บ่ต้องไปเต็กแก ก็ผ่านก็ปอละ ทำใจ๋ระลึกนึกเถิงว่า เออ บนหั้นมีพระเจ้าสีสองเมือง มีพระธาตุสีสองเมือง โอ้ สบายใจ๋ อย่างเงี้ย มันก็ปอเป๋นตี้ม่วนอกม่วนใจ๋นะ สบายอกสบายใจ๋ของผู้คนตี้สัญจรไปมา เป๋นก๋านสร้างประวัติศาสตร์ไว้ครั้งนึ่งตี้เฮาได้ไปร่วมทำ อันนี้เป๋นงานบุญงานนึ่งนะ ท่านผู้ฟังเนาะ 18 19 20 ก็ไปฮ่วมบุญกั๋นนะ แล้วก็เดี่ยวแหมบุญนึ่งก็คือบุญของก๋านมาฮ่วมนะ ปลูกต้นไม้นะ สร้างศูนย์เรียนรู้เศรษฐกิจพอเพียง ศูนย์พอเพียงเคียงธรรมสถาบันธรรมาภิวัฒน์ หรือศูนย์ธรรมวิถีสถาบันธรรมาภิวัฒน์ ต๋อนนี้ก็เริ่มก่อร่างสร้างแป๋งนะ ใส่ฮั้วลวดหนามจะปลูกต้นไม้เพิ่มนะ ในเดือนสิงหา ท่านผู้ฟังนะ หลังจากวันแม่แล้วนะ ก็จะลงไม้ลงมือปลูกนะ แต่ว่าต๋อนนี้ก็ยังขาดคุณทรัพย์เรื่องของกล้าไม้นะ เรื่องของต้นไม้ ก็พื้นตี้อยู่ประมาณสัก 13 12 13 ไร่นะฮะ ก็ใจ๊ต้นไม้หลายต้นน่ะ ก็มองไว้นะ ซึ่งเป๋นไม้ตี้มันบ่ผลัดใบนะ มีลิ้นจี่ ลำไย มะปรางนะ อย่างเงี้ย โดยเป๋นต้นนะ แล้วก็มีเงาะพ่องหยังพ่องผสมผสานกั๋นไป หื้อมันหลากหลายในพื้นตี้หั้น บ่ได้เป๋นพืชเชิงเดียว เป๋นฮ่มเป๋นเงา แล้วก็มองว่าแหมหน้อยนึ่ง ถ้ามันใหญ่ขึ้นมาเนี่ย เฮาก็สามารถไปใจ๊ฮ่มเงาปื๊นหั้น เอาไว้เป๋นตี้หื้อสามเณร เอาไว้เป๋นตี้หื้อบรรดานักศึกษา นักปฏิบัติธรรม พุทธศาสนิกชนทั่วไป ไปอยู่ปื๊นหั้นนะ แล้วก็ไปปฏิบัติศีล ไปปฏิบัติธรรมนะ ปื๊นหั้นได้เลย ไปก๋างเต็นท์นะ โดยตี้บ่ต้องอันเอาเต็นท์ใหญ่นะ เอาเต็นท์น้อยๆ เนี่ยไปก๋างใต้ต้นไม้ อยู่อาศัยร่มเงาของมันนะ ได้ปกปักไว้ อันนี้ก็คือประโยชน์นะ ของอันกิจกรรมก๋านปลูกต้นไม้ในช่วงของเดือนสิงหาคมนะ ถ้าท่านไหนอยากจะฮ่วมทำบุญนะ อยากจะฮ่วมสนับสนุนต้นไม้นะฮะ ก็เรียนเชิญเจริญพรได้ ได้มาฮ่วมบุญกั๋นนะ ท่านผู้ฟังตี้ฟังแล้ว เออ ใค่ฮ่มใค่เย็น เพราะปลูกต้นไม้มันฮ่มเย็นลอ คนบ่าเก่าโบราณนะ เปิ้นบอกไว้ว่า ต้นไม้ตี้ใหญ่เร็วตี้สุด คือต้นไม้ตี้ปลูกวันนี้ ต้นไม้ตี้ใหญ่เร็วตี้สุด คือต้นไม้ตี้ปลูกวันนี้นะ เดี๋ยวเฮาก้อยมาปลูกกั๋นในช่วงเดือนสิงหาคมนะฮะ ท่านผู้ฟังตี้ฟังอยู่เนาะ สามารถฮ่วมบุญกั๋นได้ตี้ธนาคารกรุงไทย สาขาประตู๋ชัยนะ เป๋นบัญชีธนาคารของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 536 0 755 318 นะ 536 0 755 318 เป๋นบัญชีธนาคารกรุงไทยสาขาประตู๋ชัย ของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์นะ อันนี้มาฮ่วมบุญฮ่มเย็นเป๋นสุขกั๋นได้ ต๋อนนี้ก็มีคนฮ่วมบุญกั๋นมา ก็ได้อยู่ประมาณสัก 3-4 พันนะ เพื่อตี้จะเตรียมเอาไปซื้อกล้าต้นลำไยนะ กล้าอันมะยงชิด กล้าเงาะ กล้าลิ้นจี่นะ แล้วก็กล้าไม้ผลอื่นๆ ตี้มันบ่ผลัดใบนะ แล้วก็ตี้เนี้ยมะม่วงมีแล้วก็เลยบ่เอานะฮะ เพราะว่าปลูกใหญ่ละ เริ่มออกดอกออกผล ปี๋นี้เป๋นบ่ค่อยนัก เพราะว่ามันเกี่ยงกั๋น ปี๋ในถ้ามะม่วงออกนักเนี่ย มะขามจะออกน้อย ถ้ามะขามออกนัก มะม่วงออกน้อย ปี๋นี้มะขามนักนะ แล้วก็ราคาถูกนะ ตี้เปิ้นมาฮับซื้อกั๋นกิโลละ 12 บาทนะ ต๋อนนี้ก็หื้อขะโยมขึ้นสวายนะ คนเฒ่าคนแก่ก็มาแกะกั๋นนะ ขายกั๋นไปเป๋นกิโลละ 12 บาท ก็ปอหื้อจาวบ้านได้มีรายได้นะ ตี้มานั่งแกะนี่นะ มาขึ้นเนี่ย ก็ได้เข้าวัดเนี่ยสักพัน สักพันกว่าบาท ก็เป๋นกิจกรรมนึ่งตี้ทำหื้อ ชุมชนได้มามีส่วนร่วมนะ แล้วก็ได้รายได้ตวยกับเรื่องของก๋านมาขึ้นมะขาม มาแกะมะขามอย่างนี้นะฮะ อันนี้ก็ประชาสัมพันธ์ให้ท่านผู้ฟังมาฮ่วมบุญกั๋นนะ มาสร้างความร่มเย็นเป๋นสุขหื้อกับชีวิต โดยก๋านปลูกต้นไม้นะ ก็ก้านึ่งก็เป๋นราคาอยู่ประมาณ 100 กว่าบาทนะฮะ เดี๋ยวก็ระดมทุนไปเรื่อยๆ เผื่อเถิงต๋อนนั้นก็น่าจะได้พอสมควร ก็เอามาปลูกนะ แล้วก็เดี๋ยวจะถ่ายรูปลงเฟซเรื่อยๆ รายงานสถานการณ์ว่าใหญ่ขึ้นแล้วเน่อนะ เหมือนกับต้นมะม่วงเนี่ยนะฮะ ต๋อนนี้ก็ใหญ่โตออกดอกออกผลมา 4-5 ปี๋แล้วนะ เอาละ ท่านผู้ฟัง เข้ามาสู่รายการธรรมะในวันนี้ ซึ่งได้ติดค้างท่านผู้ฟังไปตั้งแต่วันมาฆบูชา ซึ่งต๋อนนั้นก็ได้อู้เอ่ยเถิงเรื่องของบรรพชิต นักบวชสมณะอย่างพวกนี้ฮะ แต่ว่าบ่ได้ลงรายละเอียด เปิ้นฟังตางวิทยุก็เลยถามมาตางเฟซบุ๊กนะ ซึ่งเป๋นกำถามตี้น่าสนใจ๋นะ เปิ้นก็ถามว่า สมณะกับบรรพชิตเนี่ย มันแตกต่างกั๋นอย่างใดนะ ก็ไปค้นข้อมูลในอินเทอร์เน็ตนะ ไปปะข้อมูลอยู่ตั๊ดหั้น ก็คือเป๋นข้อมูลของท่านอาจารย์เสถียรพงษ์ วรรณปรก ซึ่งเปิ้นเป๋นราชบัณฑิตนะ เป๋นสามเณรเปรียญ ก็คือประโยค เปรียญธรรมเก้าประโยค เป๋นราชบัณฑิต เป๋นอาจารย์สอนมหาวิทยาลัยหลายตี้หลายแห่งเนาะ เปิ้นเป๋นนักปราชญ์นะฮะ ในบทความเนี่ย ก็เป๋นบทความตี้จื้อว่า สูตรสำเร็จในชีวิตว่าด้วยการเห็นสมณะนะ สูตรสำเร็จในชีวิตว่าด้วยการเห็นสมณะ ในมงคลชีวิตข้อนึ่ง มันมีนะ ตี้บอกว่า สมณานัญจะทัสสนัง เอตัมมังคลมุตตมังนะ คือก๋านเห็นสมณะ ก๋านเห็นนักบวชเนี่ย มันเป๋นมงคล เห็นสมณะ เห็นนักบวช มันเป๋นมงคล ถ้าได้หันพระ หันสงฆ์ หันผ้าเหลือง หันนักบวชนี่มันเป๋นมงคล สมัยตะก่อนมันเป๋นอย่างนั้นลูก เวลาตุ๊เจ้าพระสงฆ์ออกบิณฑบาตเมื่อเจ๊า สามีภรรยาผิดหัวกั๋นนะ จะตบจะตี๋กั๋น หันพระ หันผ้าเหลืองนะ หันสมณะ หันนักบวชก็เกิดหิริโอตตัปปะ เกิดความละอายแก่ใจ๋ เกิดจิตสำนึกขึ้นมา บ่ตบบ่ตี๋สักกำนะ ใจ๋จุ่มใจ๋เย็นขึ้นมานะ เวลาไปป่าไปดอยไปตี้ไหนตางใด บ่ม่วนอกม่วนใจ๋ ไปหันใส่พระ ไปหันใส่ผ้าเหลืองนะ มันก็สบายใจ๋ขึ้นนะฮะ มันมีแหมหลายนัยยะนะ ตี้เกิดจากความสบายอกสบายใจ๋กับก๋านเห็นสมณะ แต่บ่าเดี่ยวนี้บ่ได้นะท่านผู้ฟังนะ สามีภรรยาผิดหัวกั๋นนะ ตุ๊เจ้าพระสงฆ์เดินก๋ายก็เอิ้นใส่ตุ๊เจ้าลูก เดี๋ยวจะเตะเมียโชว์ตุ๊เจ้าก่อน เตะเมียโชว์ตุ๊เจ้าก่อน มันเป๋นอย่างนั้นไปเหียนะ บ่ใจ้ว่าเกิดหิริโอตตัปปะ เกิดอันความสงบใจ๋สักกำนะฮะ ก็บทความจื้อว่า สูตรสำเร็จในชีวิตว่าด้วยการเห็นสมณะ เป๋นหนังสือพิมพ์มติชนสุดสัปดาห์ ฉบับวันตี้ 27 พฤศจิกายน เถิงวันตี้ 3 ธันวาคม 2565 นะ ของอันอาจารย์เสถียรพงษ์ วรรณปก คือก๋านเห็นสมณะ มันมีกำอยู่สี่กำ กำสี่กำนี้ท่านผู้ฟัง ความหมายโดยพยัญชนะต่างกั๋น แต่โดยอรรถหรือว่าโดยใจ๋ความเนี่ย ก็หมายเอาคนประเภทเดียว กำศัพท์ตี้ว่านี้ก็คือ สมณะ บรรพชิต ภิกษุ แล้วก็พระนะ วันนี้จะเอาหื้อครอบคลุมตังสี่อย่างนี้เลยนะ เฮาก็จะได้ฮู้ความหมายว่า อ๋อ สมณะเป๋นอย่างอี้ลูกนี่ บรรพชิตเป๋นอย่างอี้ ภิกษุเป๋นอย่างอี้ พระเป๋นอย่างอี้นะ กำสี่กำนี้มันใจ๊กำแตน เป๋นกำแตนของตั๋วนักบวชในพระพุทธศาสนานะฮะ มาผ่อทีละอย่างก่อนท่านผู้ฟัง สมณะแปลว่าอะหยังนะ หลายคนสงสัยว่าสมณะ สมณะเนาะ สมณะนี้แปลว่าผู้สงบ อย่างต่ำ อย่างต่ำๆ นะ เกรดต่ำๆ เนี่ยก็หมายถึง ผู้ที่มีก๋าย วาจ๋า ใจ๋สงบนะ อย่างต่ำเนี่ยนะ หมายถึงคนที่มีก๋าย มีวาจ๋า มีใจ๋สงบ อย่างสูงก็หมายถึงผู้สงบบาปได้ราบคาบ หรือผู้ละความชั่วได้โดยสิ้นเชิง ก็หมายถึงพระอรหันต์ อันนี้คืออย่างสูงเลยนะ หมายถึงพระอรหันต์ แต่อย่างหยาบๆ อย่างต่ำๆ เนี่ยก็หมายถึงผู้ที่มีก๋าย มีวาจ๋า มีใจ๋สงบนะ อย่างสูงก็คือผู้สงบบาปได้ราบคาบ หรือผู้ละความชั่วได้โดยสิ้นเชิง อันนี้ก็คือสมณะนะ แปลว่าผู้สงบนะ สมณะแปลว่าผู้สงบ แหมกำนึ่ง ก็คือกำว่าบรรพชิต บรรพชิต บรรพชิตนะ บรรพชิตนี้ก็แปลว่าผู้ละเว้นจากความชั่ว บรรพชิตเนี่ยแปลว่าผู้ละเว้นจากความชั่ว อย่างต่ำก็หมายเอาผู้ที่ถือเพศนักบวชในพระพุทธศาสนานะ พระสงฆ์องค์เณร แม่ชี อันเนี้ยเป๋นบรรพชิต อย่างสูงก็หมายเอาพระอรหันต์อย่างเดียวกั๋น อย่างต่ำๆ นี่ก็คือผู้ที่ถือเอาเพศนักบวชในพระพุทธศาสนา อย่างสูงนี่ก็หมายเอาพระอรหันต์ อันนี้คือบรรพชิต แปลว่าผู้ละเว้นจากความชั่ว สมณะ แปลว่าผู้สงบนะ สองกำนี้แตกต่างกั๋นนะ สมณะ แปลว่าผู้สงบ บรรพชิต แปลว่าผู้ละเว้นจากความชั่ว แต่โดยอรรถนะ โดยความหมายของมันเนี่ยอย่างเดียวกั๋นนะ ทีนี้มาผ่อภิกษุพ่อง ภิกษุ ภิกษุนี้แปลว่าผู้ขอ ท่านผู้ฟัง ภิกษุแปลว่าผู้ขอ หรือผู้ยังชีพด้วยก๋านภิกขาจาร หรือแปลว่าผู้เห็นภัยในวัฏสงสาร ก็หมายถึงผู้หันว่าก๋านเวียนว่ายต๋ายเกิดอยู่ในสังสารวัฏเนี่ยมันเป๋นของน่ากลัว จึงปฏิบัติจ๋นติดดวงจรแห่งก๋านเวียนว่ายต๋ายเกิดได้ ก็หมายถึงพระอรหันต์อย่างเดียวกั๋นนะ ภิกษุแปลว่าผู้เห็นภัยในวัฏสงสารนะ โดยความหมายนึ่ง แล้วแหมความหมายนึ่งก็คือ ผู้ยังชีพด้วยก๋านบิณฑบาต คือด้วยอาศัยก้อนข้าวจากจาวบ้านนะ เลี้ยงชีพด้วยก๋านอาศัยก้อนข้าวจากจาวบ้านนะ แล้วก็ผู้หันว่าก๋านเวียนว่ายต๋ายเกิดอยู่ในสังสารวัฏเนี่ย เกิดแก่เจ็บต๋าย เกิดแก่เจ็บต๋ายเนี่ย มันเป๋นของน่ากลัว มันเป๋นพิษเป๋นภัยเป๋นโต้ษ จ๋นกระทั่งตี้ปฏิบัติหื้อหลุดป๊นจากวงจรของก๋านเวียนว่ายต๋ายเกิดนี้ ซึ่งผู้ตี้หลุดป๊นจากวงจรของก๋านเวียนว่ายต๋ายเกิดนี้ก็คือพระอรหันต์นะ อันนี้แปลว่าภิกษุ แปลว่าผู้ขอ หรือผู้เห็นภัยในวัฏสงสารนะฮะ กำสุดท้าย ก็คือพระ เป๋นภาษาไทย ท่านผู้ฟัง เป๋นกำไทย ซึ่งความหมายเดิมของกำว่าพระเนี่ย มาจากกำว่าวระนะ วอแหวน รอเรือ วระนะ ก็แปลว่าผู้ประเสริฐนะ พระแปลว่าวระ เพราะว่าแป๋งพระเป๋นพระพระนะ มันก็แปลว่าผู้ประเสริฐนะ อันนี้เป๋นกำตี้เปิ้นแป๋งออกมานะฮะ สามสี่กำ สี่ความหมาย แต่โดยมุ่งหมายไปจุดเดียวกั๋นนะฮะ คือกำว่าพระเนี่ย ก็หมายถึงผู้ประเสริฐเนี่ย ก็หมายความว่า เพศของพระมันสูง มันบ่ได้เยียะเหมือนอย่างจาวบ้าน บ่ไปประกอบอาชีพเหมือนจาวบ้าน บ่ไปอันกิ๋นเหล้าเมายา บ่ไปเยียะอะหยังแอ่วเล่นเมื่อค่ำเมื่อคืน เล่นก๋านพนัน บ่มายุ่งกับเรื่องอบายมุขทั้งหลายทั้งปวงนะ เปิ้นก็เลยฮ้องว่า โอ้ ผู้ประเสริฐนะ แต่ว่าบ่าเดี่ยวนี้ออกข่าวตึงวัน ออกข่าวตุ๊เจ้า ออกข่าวบ่อย เฮาก็ต้องเข้าใจ๋ในเรื่องก๋านเสพนะ ว่าตี้ดีเปิ้นก็มีนะ ตี้บ่ดีเนี่ยมันเป๋นส่วนนึ่ง ก็ ก็ต้องยอมฮับว่ามันมีจริงในสังคม แล้วก็ตี้ล่าสุดนะ ต๋อมบวชเข้ามาเจ็ดรูป มาบิณฑบาตนะ เดินธุดงค์นะ โบกรถเอาสตางค์เนี่ย มันก็มี ตุ๊เจ้านะ เปิ้นไปยับกั๋นมา แล้วก็ไปสืบสวนสอบสวน ปรากฏว่าใบสุทธิเป๋นของปลอมนะ ก็สุดท้ายก็สารภาพว่ามาปลอมบวชนะ แล้วก็ล่าสุดนี่แหม ตี้ว่าไปแก้ผ้าตี้ภูเก็ต บิณฑบาตแม่เจ๊าเสร็จแล้วนะ ก็มาเปลี่ยนเสื้อผ้า ก็คือเปลี่ยนชุดพระเป๋นชุดฆราวาส ชุดจาวบ้านนะ เอาอันผ้าเหลืองผ้าไตรถอดออก แล้วก็ใส่เตี่ยวใส่เสื้อ ตำรวจเข้าไปยับ ยับเสร็จแล้วก็บ่มีใบสุทธินะ เพราะว่าเดี๋ยวนี้มันมีมิจฉาชีพ ท่านผู้ฟัง เข้ามาปลอมบวชเป๋นพระนัก แล้วก็มาโดยตี้สั่งก๋านมาจากศาสนาอื่นก็มี สั่งก๋านมาโดยศาสนาอื่น เข้ามาปลอมบวชแล้วไปเยียะเสียก็มี มาโดยมาเสาะว่าหากิ๋นกับอาชีพนี้ก็มี โดยก๋านบิณฑบาตนี่ก็ได้กิ๋นละนะฮะ แล้วก็ตี้ล่าสุดตี้ละปูนนะ เปิ้นทำพิธีพุทธาภิเษก ปลุกเสก ลูกไหนมาบ่ฮู้สองสามต๋น ก็ไปแกล้งนั่งสูนกั๋นกับครูบาอาจ๋ารย์ ไปฮับซองเปิ้น เปิ้นยับได้ว่า เออ นี่บ่ใจ้แล้วนี่นะ ไล่เหิบกั๋นวุ่นวะวุ่นวายเนี่ย เป๋นข่าวเป๋นคราว ก็ตี้บ่ดีเพราะข้างใน ซึ่งเป๋นคน เป๋นพระแต๊ๆ แล้วก็เยียะบ่ดีก็มี แล้วก็ตี้บ่ดีเพราะปลอมบวชเป๋นพระก็มีนะ เฮาต้องแยกแยะ แต่เถิงตี้สุด ท่านผู้ฟัง อย่างตี้อาตมาภาพบอก พระก็มาจากจาวบ้าน จาวบ้านเนี่ย เฮาส่งคนแบบไหนเข้าไปอยู่ในวัดนะ อันนี้อู้เถิงว่าบ่ดีเพราะว่าบวชจริงๆ นี่นะ เฮาส่งคนแบบไหนอะ ก็ส่วนใหญ่อะนะ ส่งคนตี้ขี้เหล้าเมายา บ่มีตี้ไป ไปบวชเหีย เนี่ย คนตี้เก่งๆ คนตี้ฉลาดๆ ก็ออกไปใจ๊อาชีพตังนอก ไปเป๋นหมอ ไปเป๋นวิศวะ ไปเยียะอะหยังตังนอก ส่วนคนตี้ลุแหลวละ บ่ดีละ มาบวชเนี่ย มันก็มากองกั๋นอยู่ในวัด ตี้จริงเฮาต้องคัดกรองคนตี้จะมาบวชในพระพุทธศาสนา แต่ว่าบ่ดี ลุมาแล้ว แหลวมาแล้ว แต่ว่าอยากจะปรับปรุงตั๋วเก่านะ อยากจะเข้ามาบวชพัฒนาชีวิตก็ได้ เพราะว่าพุทธศาสนานั้นเป๋นศาสนาของก๋านพัฒนา ถ้าปฏิบัติต๋ามหลักก๋านนะฮะ แต่ว่ามันเข้ามาแล้วเนี่ย ตี้มันเป๋นปัญหาก็คือ มันบ่ได้ฝึกหัดขัดเกลาตั๋วเก่านะ มันบ่ได้พัฒนาตั๋วเก่า ก็อยู่ไปวันๆ อะ เช้าเอนเพลนอน บ่ายพักผ่อน ค่ำจำวัด ดึกสงัดแอบซัดมาม่า เนี่ย มันบ่ได้อันพัฒนาตั๋วเก่าอะนะ ซึ่งเรื่องนี้มันก็เลยเป๋นอันปัญหา เข้ามาอยู่เนี่ย บ่ได้ฝึกหัดพัฒนาตั๋วเอง ก็เลยทำหื้อเกิดเป๋นภาพออกมาอย่างเงี้ย ซึ่งออกข่าวตึงวัน ตึงวัน ตึงวันนะ หลายข่าว หลายข่าว หลายสำนัก ตี้ออกมาเป๋นปัญหาอย่างอี้นะฮะ มันทำหื้อจาวพุทธนะ ก็ใจ๋นึ่งอะ มันเสื่อมศรัทธา ว่า เออ ตุ๊เจ้าพระสงฆ์ออกมาเยียะบ่ดีนักเฮ้ยนะ แต่ถ้าเป๋นคนพุทธตี้เข้าใจ๋หลักก๋านว่า เออ มันเป๋นเรื่องบุคคลอันนึ่งละนะ ของใผของมัน อยู่ตี้ก๋านขัดเกลาใผมัน บางคนบวชมาแล้วบ่ได้ฝึก บ่ได้หัด บ่ได้ขัดได้เกลานะ บางคนบวชมาแล้วก็บ่ได้พัฒนา ก็อยู่กั๋นไปวันๆ ทีนี้เมื่ออยู่ไปวันๆ อย่างนั้นเนี่ย แน่นอนว่ากิเลสมันพอกพูนนะ แล้วก็จาวบ้านเองก็ส่งคนตี้ด้อยคุณภาพเข้ามาบวชนะ เป๋นคนตี้บ่ค่อยมีคุณภาพ เมื่อเป๋นอย่างอี้นะฮะ แน่นอนว่าสังคมพระสังคมสงฆ์เนี่ยมันก็บ่ค่อยมีคุณภาพนะ เพราะฉะนั้นเมื่อกึ๊ดอย่างเงี้ยมันแยกตั๋วบุคคลออกไปนะ แยกศาสนาออกไป แยกหยังออกไปเนี่ย มันทำหื้อเฮาเข้าใจ๋ มันทำหื้อเฮาบ่เสื่อมศรัทธา หลายคนหันข่าวอย่างอี้ก็ เออ เลิกศรัทธาละ เลิกนับถือพระพุทธศาสนา ก็เป๋นก๋านไปตัดตางในก๋านทำความดีความงามของตั๋วเก่า ในก๋านสร้างบุญสร้างกุศลของตั๋วเก่าไปนะ ก็เลยก๋ายเป๋นว่า บ่ได้ทำบุญทำกุศล บ่ได้ทำความดีเกี่ยวกับพระศาสนา ซึ่งมันจะเป๋นสิ่งตี้เฮาจะตัด จะละ จะทิ้งบ่ได้ มันอยู่ในชีวิตของเฮาอะ ศาสนา นะ มันอยู่ในชีวิตของเฮา เฮาก็ต้องมาจ้วยกั๋นผ่อ จ้วยกั๋นคอย นะ หื้อหมู่เนี้ยมันอยู่คู่กั๋นกับหมู่เฮาไป นะ มันเป๋นไปต๋ามตี้เฮาอยากจะหื้อมันเป๋น อยากจะหื้อมันพัฒนา นะ ถ้ามันเป๋นอยู่อย่างนี้ไปเรื่อยๆ เนี่ย ความตี้มันเสียไปเรื่อยๆ อย่างเงี้ย คนก็เสื่อมศรัทธานะ นะ คนก็บ่ศรัทธา นะ ตั้งหน้าตั้งต๋า ตกไปเถิงรุ่นลูกรุ่นหลานเฮาเนี่ย มันก็เลยก๋ายเป๋นว่า เออ บ่ค่อยเอากับวัด เอากับวา เอากับศาสนา นะฮะ เพราะฉะนั้นท่านผู้ฟัง มาเถิงจุดตรงนี้ เฮาก็สามารถป้องกั๋น นะ แก้ไขได้ เฮาสามารถพัฒนาได้ หื้อมันดีได้ นะ โดยก๋านสกรีนคนเหียหน้อย นะ บ่ฮ้ายบ่ดีเนี่ย บ่มีคุณภาพเนี่ย เฮาก็บ่ต้องเอามาบวช หรือบวชได้ แต่ว่าเป๋นระยะสั้นๆ เถิงตี้สุด 1 พรรษา นะ 1 พรรษา 2 เดือน 3 เดือน อะหยังก็ว่ากั๋นไปอะนะ 15 วัน อย่างต่ำนี่ต๋อนนี้คณะสงฆ์เปิ้นหื้อบวชได้ 15 วัน นะ อย่างต่ำนี่นะ นะฮะ อย่างสูงนี่ก็ว่ากั๋นไปต๋ามตี้จะอยู่ได้ นะ ว่า นึ่ง สกรีน สอง ไปพัฒนาคุณภาพชีวิตของผู้ตี้อยู่ในพระพุทธศาสนา ไปเกื้อกูล ไปสนับสนุน หื้อเปิ้นได้ศึกษาธรรม ได้ปฏิบัติธรรม หื้อเปิ้นได้เผยแผ่ธรรม หื้อเปิ้นได้อยู่ในหลักก๋านของพระพุทธศาสนา อย่างตี้บอกอะ บ่ใจ้ว่าอันหื้อเปิ้นไปเป๋นพราหมณ์ประกอบพิธีกรรมนั่นพิธีกรรมนี่ มัวก็ไปประกอบพิธีกรรมอะ มีแต่กิจนิมนต์ไปประกอบพิธีกรรม บ่มีเรื่องของก๋านฝึกหัดขัดเกลาตั๋วเก่า มันก็เป๋นเรื่องตี้ทำหื้อเปิ้นเสียไป โดยตี้เปิ้นบ่ได้ฮู้เถิงหลักของพุทธแท้ ก็ก๋ายเป๋นว่าพุทธแท้บ่เอา ก็ก๋ายเป๋นเอาพิธีกรรมไปเหีย อยู่กับก๋านประกอบพิธีกรรมไปเหีย จ๋นขาดก๋านฝึกหัดขัดเกลาตั๋วเก่า นะ เกื้อกูลหื้อเปิ้นได้ศึกษาธรรม เกื้อกูลหื้อเปิ้นได้ปฏิบัติธรรม เกื้อกูลหื้อเปิ้นได้เผยแผ่ธรรม นะ สนับสนุนปัจจัย ด้วยปัจจัยสี่ อาหาร เครื่องนุ่งห่ม ตี้อยู่อาศัย ยารักษาโรค ไปผ่อกอยเปิ้นเนี่ยพ่อง นะ บ่ใจ้ว่า อันเถิงเวลานิมนต์ไป นะ จะงานขึ้นบ้านใหม่ แต่งงาน ทำบุญบ้าน งานนั้นงานนี้ มาตานขันข้าวสังฆตาน แต่เวลาเปิ้นเจ็บเป๋นเย็นไข้ขึ้นมา ไปผ่อไปกอย นะ บ่ฮู้ว่าเป๋นจาใด ไปมาต๋ายหรือยัง บ่ต๋ายหรือยัง นะ ออกจากระบบไปเลยเนี่ย อันนี้มันก็เป๋นเรื่องตี้น่าเกลียดนะฮะ ลืมเปิ้นอะ มันเป๋นอย่างนั้นแต๊นะ บางคนเฒ่ามาแล้วบ่มีใผผ่อ ตุ๊เจ้าอะ นะ จ๋ำเป๋นญาติปี้น้องต้องเอาไปผ่อตี้บ้าน ต้องสึก ออกไปฮักษาตั๋วตี้บ้าน อย่างเงี้ย ซึ่งมันเป๋นเรื่องตี้เศร้าใจ๋อะ เป๋นตลกร้าย นะ ต๋อนตี้เปิ้นอยู่ดีมีแฮงเนี่ย ใจ๊เปิ้น นะ ไปตานขันข้าว นะ ไปนิมนต์เปิ้นมาทำบุญบ้าน นิมนต์เปิ้นมาขึ้นบ้านใหม่ นิมนต์เปิ้นมางานแต่งงานศพ นะ นิมนต์ แต่พอเปิ้นบ่สบาย นะ เปิ้นป่วยขึ้นมาแล้วก็ลืมก็ละเปิ้น ไปผ่อไปกอยเลยเนี่ย มันเป๋นก๋านแสดงออกบอกเถิงก๋านตี้เป๋นก๋านลืมกั๋นน่ะนะฮะ เพราะฉะนั้นต้องผ่อกั๋นจ๋นปู๊นน่ะ เปิ้นมรณภาพ แต่มันบ่ได้เป๋นอย่างนั้น ซึ่งเป๋นความจริงเนาะ ภิกษุผู้อาพาธแล้วก็แก่เฒ่าเนี่ย มันตึงบ่มีใผผ่อแต๊ นะ ญาติปี้น้องต้องเอาไปผ่อ จ๋นกระทั่งตี้ว่าผ่อฮักษาลำบากละ นะ ถ้าเป๋นพระก็เลยต้องสึกไป อาหารชัดๆ เนี่ย บ่กี่วันมาเนี่ย ตุ๊ลุงตี้แหมบ้านนึ่งนะฮะ บ่ได้บอกหมู่บ้าน แหมบ้านนึ่งเนี่ย นะ เปิ้นป่วยไปโรงพยาบาล ลูกสาวต้องมาผ่อ มีลูกสาวต้องมาผ่อมากอย เอาไปโฮงยุกโฮงยา มาป้อนข้าวป้อนน้ำ นะ บ่าเดี่ยวนี้ออกจากโฮงยามาละ มาอยู่ตี้วัดนะ ลูกสาวก็ต้องไปดูตลอด นะ ด้วยความตี้คนในหมู่บ้านบ่ค่อยได้ผ่อกอยอะหยังนักหนา อย่างเงี้ยนะฮะ มันเป๋นเรื่องตี้ โอ้ ผ่อแล้วอนาถใจ๋นะ อ้าว เอาละ ปิ๊กมาตี้สูตรสำเร็จนะ ว่าด้วยก๋านหันสมณะ ต้านผู้ฟัง ก๋านหันนะ มีสองอย่าง ก๋านหันมีอยู่สองอย่าง เดี๋ยวค่อยว่ากั๋น แต่ว่ามาทวนก่อนนะว่า สมณะ แปลว่าผู้สงบเน่อ บรรพชิต แปลว่าผู้ละเว้นจากความชั่ว ภิกษุ แปลว่าผู้ขอ หรือผู้ยังชีพด้วยก๋านบิณฑบาตนะ พระ แปลว่าผู้ประเสริฐนะ นี่โดยความหมายทั้งหมดนะ แต่โดยความหมายทั้งหมด มุ่งตรงไปตี้พระอรหันต์ คือผู้ไกลจากกิเลสนะ บ่ว่าจะเป๋นสมณะก็ดี บ่ว่าจะเป๋นบรรพชิตก็ดี บ่ว่าจะเป๋นภิกษุก็ดี บ่ว่าจะเป๋นพระก็ดีเนี่ย ล้วนเป๋นผู้ตี้ก่ำลังฝึก ก่ำลังหัด ก่ำลังขัด ก่ำลังเกลา ไปสู่ความเป๋นพระอรหันต์ทั้งหมดนะ อันนี้โดยความหมายมัน ทีนี้ต้านผู้ฟัง ก๋านหันมีอยู่สองอย่าง คือหันด้วยต๋าเปล่า กับก๋านหันด้วยญาณนะ คือก๋านฮู้แจ้งธรรม ในตี้นี้ก็เปิ้นมุ่งเอาอาก๋านก๋านหันด้วยต๋าเปล่า ก๋านหันสมณะหรือว่าผู้สงบ พระพุทธเจ้าตรัสว่าเป๋นมงคล ก็เพราะเป๋นตี้มาแห่งความเจริญก้าวหน้าในด้านต่างๆ ตี้จะตวยมาภายหลังจากก๋านหันนะ ดูก๋านหันพระอัสสชิของอุปติสสะมาณพ กับก๋านหันพระพุทธเจ้าของอุปกชีวกเป๋นตั๋วอย่าง ต้านผู้ฟังนะ เล่าหื้อฟังสักหน้อยนึ่ง อุปติสสะเนี่ยเป๋นศิษย์สำนักปรัชญาตี้มีจื้อแห่งนึ่งในเมืองราชคฤห์ วันนึ่งเนี่ย ขณะเดินอยู่ในเมือง หันสมณะนามว่าอัสสชิ ก่ำลังเดินบิณฑบาตอยู่ โอ้ เปิ้นประทับใจ๋ในอากัปกิริยาอันสงบเสงี่ยมของพระอัสสชิ ก็เลยศรัทธา เมื่อศรัทธาแล้วก็เข้าไปถามธรรมะนะ อันพระอัสสชิก็กล่าวธรรมะสั้นๆ ว่า พระมหาสมณะศาสดาของพระอัสสชิเนี่ย สอนเหตุ และก็ก๋านดับเหตุ สอนเหตุและก๋านดับเหตุนะ ทุกสิ่งล้วนมีสาเหตุ ก๋านจะดับ จะแก้สิ่งใดนั้น ต้องแก้ตี้ต้นเหตุ บ่ใจ้แก้ตี้ป๋ายเหตุนะ เย ธัมมา เหตุปัพพวา เตสัง เหตุง ตถาคโต เตสัญจะ โย นิโรโธ จะ เอวัง วาที มหาสมโน นี่ลอ พระอัสสชิได้ฟังแค่เนี้ย ก็เกิดดวงต๋าหันธรรมนะ เกิดความเลื่อมใสศรัทธา เกิดดวงต๋าหันธรรม เอาเรื่องเนี้ยไปเล่าหื้อกับโกริตะ ผู้เป๋นสหายฟัง โกริตะก็เกิดดวงต๋าหันธรรมอย่างเดียวกั๋นนะ ของก๋านเล่าของอันอุปติสสะนี้ ตึงสองคนนี้ต้านผู้ฟัง ไปบวชเป๋นสาวกของพระพุทธเจ้า มีจื้อตี้เป๋นฮู้กั๋นต่อมาว่า สารีบุตร และก็พระโมคคัลลานะ ต๋ามลำดับนะ อุปติสสะนี่คือสารีบุตร โกริตะก็คือโมคคัลลานะนะ เป๋นอัครสาวกเบื้องซ้ายเบื้องขวาตี้สำคัญของพระพุทธศาสนานะฮะ แหมคนนึ่งนะ จื้อว่าอุปกาชีวก อันนี้ก็เป๋นนักบวชนอกพระพุทธศาสนา เดินสวนกับพระพุทธเจ้า เดินก๋ายกั๋น ผ่านกั๋น ก็เกิดความประทับใจ๋ในอิริยาบถอันสง่างามของพระพุทธเจ้า ก็เกิดความเลื่อมใสนะ ทูลถามว่า เอ๊ะ พระองค์นั้นเป๋นศิษย์อาจ๋ารย์ต้านใดฮะ อาจ๋ารย์ต้านเป๋นใผ ต้านเป๋นลูกศิษย์ของใผ เมื่อพระพุทธเจ้า ต้านผู้ฟัง ได้ฟังนะ ดังอั้น พระองค์เป๋นสัมมาสัมพุทธเจ้าลูก เป๋นผู้ตรัสรู้ชอบได้โดยพระองค์เอง บ่มีใผสอน บ่มีใผบอก บ่มีใผกล่าว ก็เดินหลีก เอาแล้ว ศรัทธาญาติโยมท่านทั้งหลาย สัญญาณท่านสาธิตหลุดไป ต่อไปนี้ก็จะต่อแถมใหม่เนาะ ศรัทธาญาติโยมทั้งหลาย ก็บางครั้งบางทีอาจจะมีโทรศัพท์เข้ามา นิมนต์เลยครับ นิมนต์ครับ ครับผม ก็ขอเจริญพรเนาะ พอดีตะกี้สายหลุดไปนะฮะ ก็มาต่อกั๋นแหมน้อยนึ่งนะฮะ คือหลังจากตี้ได้ปะได้ปบกับพระพุทธเจ้า แล้วก็พระพุทธเจ้าเดินจากไป ก็เกิดความประทับใจ๋ ความประทับใจ๋นี่มันตราตรึงอยู่ในหัวอกหัวใจ๋ ต่อมาเมื่อเขาประสบปัญหา หาตางออกบ่ได้ ก็นึกเถิงพระพุทธเจ้าขึ้นมา แล้วก็ไปตวยหานะ ไปเป๋นสาวกของพระพุทธเจ้านะ อันนี้ก็คือเรื่องราวตี้อู้กั๋นนะ เกี่ยวกับกำสัตย์ในพระพุทธศาสนา ท่านผู้ฟัง บ่ว่าจะเป๋นเรื่องของสมณะ แปลว่าผู้สงบ บรรพชิต แปลว่าผู้ละเว้นจากความชั่ว ภิกษุ แปลว่าผู้ขอ พระ แปลว่าผู้ประเสริฐนะ แล้วก็ สมณานัญจะทัสสนัง เอตัมมังคลมุตตมันตีติ ก๋านหันสมณะ ก๋านหันนักบวชเป๋นมงคล ซึ่งยกตั๋วอย่างของก๋านหันสองอย่างนะ บ่ว่าจะเป๋นก๋านหันของอุปติสสะ ซึ่งแต่ก่อนก็เป๋นลูกศิษย์นอกพระพุทธศาสนานะ หันอันพระอัสสชิก่ำลังเตียวบิณฑบาตอยู่ ด้วยความสงบเสงี่ยม ด้วยกิริยามารยาทอันดี ก็เข้าไปถาม ถามเปิ้นสั้นๆ ว่า อัน สอนอะหยังผมสักอย่างได้ก่อ นี่นะ พระอัสสชิก็บ่สอน ก็เลยบอกว่า เออ เฮาบ่มีอะหยังจะสอน แต่ว่าพระบรมศาสดาสัมมาสัมพุทธเจ้าเนี่ย เปิ้นสอนเฮา สอนว่า เย ธัมมา เหตุปัพพวา เอตัง เหตุง สสาคโต เตสัญจะ โย นิโรโธ จะ เอวัง วาที มหาสมโณ เนี่ย ก็แปลกั๋นสั้นๆ ง่ายๆ ว่า ศาสดาของเปิ้นเนี่ย สอนเหตุและก็ก๋านดับเหตุ ทุกสิ่งล้วนมีสาเหตุ ก๋านจะดับจะแก้สิ่งใดนั้น ต้องแก้ตี้ต้นเหตุ บ่ใจ้แก้ตี้ป๋ายเหตุ พระอุปติสสะฟังเนี่ย ท่านผู้ฟัง ก็เกิดความเข้าใจ๋ ความฮู้ ความศรัทธา เถิงโพรงนะ ด้วยความเลื่อมใส ด้วยความเข้าใจ๋ตวย เกิดดวงต๋าหันธรรมอะนะ เป๋นพระโสดาบันนะ เป๋นพระอริยบุคคลชั้นโสดาบัน เสร็จแล้วก็ไปเล่าหื้อเจ้าหมู่ เดี๋ยวตวยกั๋นฟัง ก็คือไปเล่าหื้อกับโกลิตะ โกลิตะเนี่ย หลังๆ มาก็คือพระโมคคัลลานะ อุปติสสะนี่ก็คือพระสารีบุตรนะฮะ ไปเล่าหื้อกับโกลิตะฟัง โกลิตะก็เกิดดวงต๋าหันธรรมอย่างเดียวกั๋นนะ ตึงสองก็ปากั๋นไปหาพระพุทธเจ้า ท่านผู้ฟังนะ ปากั๋นไปหาพระพุทธเจ้า ไปฟังธรรมจากพระพุทธเจ้า ท้ายที่สุดก็เป๋นอัครสาวกเบื้องซ้ายแล้วเบื้องขวานะ แล้วก็แหมคนนึ่ง ก็คืออุปการชีวก อุปการชีวกนี่ก็เป๋นนักบวชนอกพระพุทธศาสนา เดินสวนกั๋น เดินก๋ายกั๋นกับพระพุทธเจ้า ก็หันความประทับใจ๋ในพระอิริยาบถอันงดงามของพระพุทธเจ้า ก็เกิดความเลื่อมใส ก็ทูลถามพระพุทธเจ้าว่า ท่านเป๋นศิษย์ของใผนะ ใผเป๋นครูบาอาจ๋ารย์ของท่านนี่เนาะ พระสัมมาสัมพุทธเจ้าเนี่ย เป๋นผู้ตรัสรู้ชอบได้โดยพระองค์เอง บ่มีใผสอน เข้าใจ๋สัจธรรมด้วยพระองค์เอง เมื่อฟังดังนั้นก็เดินก๋ายไปเหีย บ่อู้หยังเหีย แต่ว่าก๋านได้หันพระพุทธเจ้ามันก็เป๋นภาพประทับใจ๋ของอุปการชีวก มันอยู่ในใจ๋นะ แต่เมื่อตังหน้าเวลาผ่านไปเนี่ย ก็เจอปัญหา หาตางออกบ่ได้ ก็นึกเถิงพระพุทธเจ้าขึ้นมา แล้วก็ตวยไปนะ บวชเป๋นสาวกของพระพุทธเจ้านะ อันนี้ก็คือความหมายของกำนะ ตี้โยมเปิ้นถามว่าสมณะเป๋นอย่างใด บรรพชิตเป๋นอย่างใด วันนี้ก็เลยแถมนะ เรื่องของอันภิกษุไปตวย แถมเรื่องพระไปตวย ได้เข้าใจ๋กั๋นนะ วันนี้ต้านผู้ฟังก็ได้อู้อยู่ประมาณสักสามเรื่องนะ สี่เรื่องหลักๆ นะฮะ เรื่องแรกก็คือเรื่องของการแพร่ระบาดของโรคโควิดนะ ในช่วงแรกของรายการนี้เนาะ ว่าตอนนี้มีผู้คนที่ติดโรคนี้ก็สูงขึ้นนะ จากแต่ก่อนเนี่ย ก่อนเดือนมกราเนี่ย จะอยู่ตี้ 2,000 คน ผู้เสียชีวิตก็อยู่หลักประมาณสัก 10 คนนะ 8 คน 9 คน 10 คน บ่เกิน 10 คนนะฮะ แต่พอหลังจากนั้นมาก็เริ่มเพิ่มขึ้นมาเรื่อยๆ ตอนนี้อยู่ตี้ 20,000 คน แล้วก็เสียชีวิตเนี่ยอยู่ตี้ 40 คนนะฮะ ก็เน้นย้ำหื้อต้านผู้ฟังได้จ้วยกั๋นนะ ป้องกั๋น ล้างมือด้วยเจลแอลกอฮอล์ สวมหน้ากากอนามัยนะ แล้วก็โซเชียลดิสแทนซิ่ง อยู่ห่างกั๋น จะไปประชุมชุมนุมอะหยังกั๋นนักล้ำไปนะ อันนี้เรื่องแรกเนาะ เรื่องตี้สองนะ อู้เอ่ยกั๋นเถิงเรื่องของก๋านห้ามเผา หลายตี้ก็ห้ามเผานะ เพราะว่าหมอกควันเริ่มมาแล้วนะ PM 2.5 เริ่มมาแล้วนะฮะ ก็รณรงค์กั๋นกับเรื่องนี้ว่า ต๋อนนี้ก็ควรจะงดจะยั้งเผา แล้วก็ควรจะเอาเศษใบไม้ เศษไม้อย่างหมู่นั้นเอามาหมักนะ แป๋งเป๋นปุ๋ยนะ แล้วก็ยกตั๋วอย่างของวัดพระสิงห์วรมหาวิหารตี้จังหวัดเจียงใหม่ โดยต้านอาจ๋ารย์พระครูโสภณปริยัตินะ เปิ้นปาสามเณรเอาใบไม้ในวัดพระสิงห์กวาดเสร็จแล้วก็มาหมัก เสร็จแล้วก็เอาไปใส่ต้นไม้นะ เปิ้นก็มีพืชผักนะ ตี้อยู่ตี้วัดหั้นน่ะนะฮะ บ่ว่าจะเป๋นบ่าแตง เป๋นถั่ว เป๋นอะหยังหมด ผักกาด ผักเกิด นักอยู่นะฮะ อันนี้แหมเรื่องนึ่ง แล้วก็เรื่องนึ่งก็คือเรื่องงานพระศรีสองเมืองนะ ตี้เวียงป่าเป้าเจียงฮาย ก็วันตี้ 18 วันตี้ 19 แล้วก็วันตี้ 20 นะ เป๋นมหกรรมงานบุญ เป๋นก๋านเฉลิมฉลองนะ ตานกิ๋นนะ วันแรกเนี่ย วันตี้ 18 นั้นเป๋นพิธีพุทธาภิเษกเหรียญพระศรีสองเมืองพระแม่นางแก้วนะ วันตี้สองเนี่ยเป๋นอันก๋านยกยอดฉัตรนะ ทำบุญพระธาตุศรีสองเมืองนะ วันตี้สามนั้นเป๋นเรื่องของก๋านแห่ครัวตานนะ สองจังหวัด มี 250 วัดนะ ตึงบ่ว่าจะเป๋นเจียงใหม่ ตึงเจียงฮาย มากิ๋นมาตานกั๋นตี้พระธาตุศรีสองเมือง ซึ่งตึง 3 วันนั้น ต้านผู้ฟังสามารถไปฮ่วมบุญกั๋นได้นะ แล้วก็แหมเรื่องนึ่ง ได้อู้เอ่ยกั๋นเถิงเรื่องของงานบุญนะ ของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ต๋อนนี้ก่ำลังระดมทุนนะ เตรียมก้าไม้นะ หื้อพุทธศาสนิกชนไว้นะ เอาไว้ปลูกกั๋นในเดือนสิงหา ก๋านต้นไม้ตี้ใหญ่เร็วตี้สุด คือต้นไม้ตี้ปลูกวันนี้นะ เพราะฉะนั้นต้องก๋านหื้อชีวิตร่มเย็นเป๋นสุขนะ อายุมั่นขวัญยืน เปิ้นตึงว่าอย่างนั้นลอ ร่มเย็นเป๋นสุข อายุมั่นขวัญยืน มั่นคงแข็งแรง เจริญก้าวหน้าเนี่ยนะ ก็มาปลูกต้นไม้นะ โดยต้านผู้ฟังสามารถมาสนับสนุนกล้าไม้ได้นะ ตี้บัญชีธนาคารกรุงไทย สาขาประตูชัย ของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์นะ หมายเลขบัญชี 5360 755 318 นะ หมายเลขบัญชี 5360 755 318 ของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์นะ ตะวานี้ก็มีโยมเปิ้นโทรเข้ามานะ อยู่ตางสันก๋ำแปงอย่างนี้เนาะ ว่า เอ๊ะ แหมสัก กราบนมัสการพระอาจารย์นี่เนาะ ว่าอยู่ก่อ ไอ้นะ ก็บอกว่าเดี๋ยววันพรุ่งนี้เนี่ยจะเดินทางไปจังหวัดน่าน แล้วก็วันฮือเนี่ยอยู่ ไอ้นะ มาได้เลยเนาะ พี่น้องตางสันก๋ำแปงก็จะมาฮ่วมบุญกั๋นนะ ต้องอนุโมทนาบุญตวยนะฮะ เอาละ ท่านผู้ฟัง ในช่วงแรกของรายการธรรมาภิวัฒน์ได้อู้เอ่ยกั๋นไปสี่ซาห้าเรื่อง แล้วก็เรื่องสุดท้ายในอู้เรื่องของความหมายของกำว่าสมณะ บรรพชิต ภิกษุ แล้วก็พระ ท่านผู้ฟังตังหลายได้เข้าใจ๋นะ ปอสมควรนะฮะ แล้วก็ได้อธิบายขยายความเถิง เปิ้นฮ้องว่าคุณค่าและความสำคัญของกำเหล่านั้นนะ ท้ายตี้สุด กำเหล่านี้เป๋นจื้อตี้เอามาฮ้องพระในพระพุทธศาสนา ซึ่ง ส่วนนึ่งก็เป๋นสมมุติสงฆ์ ผู้ตี้ก่ำลังพัฒนาตั๋วเก่า เข้าไปสู่ความเป๋นอริยสงฆ์ต่อไปในวันข้างหน้านะฮะ บ่ว่าจะเป๋นสามเณร บ่ว่าจะเป๋นภิกษุ ต๋อนนี้ทั่วประเทศก็มีอยู่ 210,000 รูป น้อยแล้วนะท่านผู้ฟังนะ แต่ก่อนนี่ 280,000 290,000 3-4 ปี๋ก่อนเนี่ย แต่พอมาปี๋ 65 เนี่ย 2565 เนี่ย เหลือ 210,000 ก็จะคิดว่าน่าจะลดลงเรื่อยๆ ถ้าเทียบกับประชากร 40 กว่าล้านเนี่ยเนาะ เป๋นจาวพุทธเนี่ยนะ โอ้ น้อยมากนะ มันน่าเป๋นห่วงนะ เฮาก็ต้องมาคิดหาวิธีในก๋านเพิ่มจ๋ำนวนบุคลากรเข้ามาในพระพุทธศาสนา แต่ตี้มีอยู่เนี่ยก็อุปถัมภ์บำรุงด้วยปัจจัยสี่ หื้อเปิ้นศึกษาธรรม หื้อเปิ้นได้ปฏิบัติธรรม รวมไปจ๋นเถิงหื้อเปิ้นได้เผยแผ่ธรรมตวย มันเถิงจะ เปิ้นฮ้องว่า ทำหน้าที่ของชาวพุทธได้อย่างสมบูรณ์ โดยก๋านดูแลอุปถัมภ์บำรุงพระสงฆ์ ก็จ้วยกั๋นเอาคนตี้มีปัญหา เอาคนมาปลอมบวชออกไปจากพระศาสนา ส่งเสริมคนดีๆ หื้อเข้ามาบวช พัฒนาคนตี้บวชอยู่นี่หื้อมันดีขึ้นไปแถม แต่ว่ากลไกกระบวนก๋านเหล่านี้มันบ่ได้เกิด ณ วันนี้นะ มันยังบ่เกิด มันบ่มีองค์กรตี้มาเยียะอย่างอี้ มันก็เลยเป๋นข่าวอย่างเงี้ย หื้อเฮาได้หันเนาะ แต่เฮาก็ก้อยๆ ทำนะ สิ่งเหล่านี้หื้อมันเกิดขึ้นมา เพื่อความเจริญก้าวหน้าของพระพุทธศาสนา เอาละ ท่านผู้ฟัง ช่วงแรกของรายการธรรมาภิวัฒน์ ก็ขอยุติไว้แต่เพียงเท่านี้ เดี๋ยวเฮามาเจอกั๋นในช่วงตี้สองของรายการ ตี 5 เกิ่งจ๋นเถิง 7 โมง ในช่วงแรกของรายการนี้ อาตมาภาพก็ขอยุติไว้แต่เพียงเท่านี้ ขอเจริญพร